폭우 속 소나무가 내 차를 덮친 실화. 어제 영종도의 폭우 경보. 집에서 점심때까지 작업 중이었는데 급하게 뛰어나갔다. 옆집 친구가 밖에 나와봐, 큰일 났어. 맨발로 뛰쳐나갔는데 아뿔싸, 소나무가 내 차를 덮쳤다. 찌그러진 차 지붕은 완전히 찌그러졌지만 문도 열리고 시동도 걸려요. 전손 처리해야 된단다. 보험회사와 산림청 실랑이는 월요일에. 일단 새 차부터 에마와 함께 버텨보자.